నీ టాలెంట్, నీ క్యారెక్టరు, నీ హానెస్టీ నిన్ను చాలా వరకు కష్టాలకు దూరంగా ఉంచుతాయి. ఈ కాస్త పనులు చేస్తే 80% లైఫ్ మీ చేతిలో ఉన్నట్టే. మిగిలిన 20% మనం చెప్పలేం. అవతల వాళ్ళు ఎలా రియాక్ట్ అయ్యారు, రోడ్డు మీద కారు వచ్చి గుద్దేసిందా, సునామీ వచ్చిందా, వైరస్ వచ్చిందా, యుద్ధం వచ్చిందా, టొర్నాడో వచ్చి నిన్ను నేలకేసి కొట్టిందా, వీటి మీద ఆధారపడి ఉంటాయి. అవి మన చేతిలో లేవు. పైన చెప్పినవన్నీ పాటిస్తూ మీరు ఏ అడవిలోనో సాధువులా బతికితే అసలు మీ జాతకాన్ని ఏ ఆస్ట్రాలజర్కి చూపించాల్సిన అవసరం లేదు. ఏ గుళ్ళోనూ మీ గురించి పూజ చేయించాల్సిన అవసరం కూడా లేదు. యు ఆర్ బర్డెన్లెస్.